간간히 선두권에는 한 2타, 3타 줄인 선수도 있어요. 이다현 선수 오늘 3타 줄였네요. 네. 오늘 같은 날은 정말 뭐 2타, 3타가 아니고 거의 2부파 정도로만 마무리해도 선수들끼리 그런 얘기도 할 것 같아요. 시즌 끝나고 나서 뭐 만나서 너 11월 달에 부산 가니 무안 가니 이러면 참 정말 좀 처절할 정도로 희비가 엇갈릴 것 같습니다. 승자들은 파티를 하러 가고. 네. 참 선수들이 그 바람이 이렇게 많이 부는 가운데서도 그 다른 두 선수의 공이 거의 이채연 선수 있는 위치에서 거의 멈췄을 듯 하다가 굴러 내려갔잖아요. 그렇다 그러면은 이채연 선수 공이 걸려 있는 부분이 특히 더 왼발 내리막입니다. 훨씬 더 까다로운 샷이에요. 오, 잘 쳤습니다. 어허, 굿샷. 이채은의 버디 펫. 네, 나이스 버디. 8언더파로 다시 돌아왔습니다. 첫 홀을 보기로 시작했지만 버디로 만회했고 나가면 되겠습니다. 오늘이 정말 그 커트라인도 있는 날이고 그러다 보니까 정말 오늘이 진정한 테스트의 날이네요. 뭐 시험대에 오른 느낌이에요. 단독 1위 이채은. 상금 랭킹 60위를 기록하고 있는 이채은. 그동안 우승이 없었는데 우승 경쟁을 했던 경기들이 몇 차례 있었죠. 지난해 메디힐 한국일보 챔피언십에서 준우승을 기록했습니다. 오, 와, 나이스샷. 굿샷. 네, 방향, 네. 거리 아주 완벽했습니다. 정말 좋은 샷을 만들어냈네요. 오. 선두 이채은은 더 달아날 수 있는 기회입니다. 버디 펫. 아하. 아깝네요. 아, 정말 좋은 기회였는데요. 파펫. 네, 놓치지 않고 선두 자리를 지키고 있습니다. 선두를 잘 지키고 있는 이채은, 이제 전반 마지막 9번 홀입니다. 네, 티샷 잘 왔죠? 이채연 선수와 유소연 선수 이 두 선수 다 그래도 세컨샷을 아주 깊게 보냈어요. 일단 108m. 말씀드린 것처럼 그린 뒤쪽에 나무가 핀을 덜 흔들지만 이거 우측으로 밀립니다. 맞바람성 옆바람인데 다행히도 그래도 거리는 충분했네요. 오히려 너무 길었는데요. 똑바로 갔어도 그린 뒤쪽 벙커에 들어갔겠어요. 거리만 맞추겠다 그러면 핀을 직접 보고서 약간 왼쪽으로 흐르더라도 그렇게 되면 멀리 도망가지는 않는데요. 네. 두 가지 옵션이 있을 수 있을 것 같은데 일단 오른쪽을 봅니다. 두 타 차 선두 이채은의 버디 시도. 오, 들어가요, 이채은. 와, 놀라운 퍼트가 들어갔습니다. 이야, 이 버디는 정말 아주 대단한 버디입니다. 정말 엄청난 버디인데요.
지금 공이 굴러가는 스피드도 굉장히 좋긴 했지만은 네. 일단 홀을 지나서는 계속 내리막이었거든요. 와, 스피드도 좋았고 라인을 정말 잘 봤네요. 이거 어마어마한 플레이가 나왔어요. 자, 이 버디로 세 타차 선두. 약간 러프로. 우측으로 깎인 네. 공인데 다행입니다. 페널티 구역이 있었거든요. 우승 경쟁을 하겠습니다. 오늘 세 타를 잃었지만 선두 지키고 있는 이채은. 이채훈 선수는 아주 오, 과감하게 핀보다 왼쪽으로. 좌측으로 공략을 했어요. 네. 이승현 선수의 공도 아주 좋은 버디 찬스고요. 이채은은 달아날 수 있는 기회입니다. 버디 펫. 오, 나이스 버디. 좀처럼 보기 네. 힘든 버디가 16번 홀에서 나왔어요. 기회를 놓치지 않고 단독 1위로 올라섭니다. 잘 지키고 있습니다. 자, 하지만 오늘 2위로 합류한 선수들 이미정, 최혜림, 배소현, 임진희 선수 저력 있는 선수들의 활약을 내일 또 지켜봐야겠습니다. 자, 정윤지 선수가 9위로 마무리했고 김수지 선수가 지금 공동 19위, 이혜원 선수도 공동 19위에 올라 있습니다. 이승현 선수가 좀 많이 잃고 내려갔죠.